코골이는 우리 주변에서 아주 흔하게 볼 수 있는 증상입니다. 우리가 잠에 들어 뇌가 수면 상태로 진입하면 이 연조직들의 긴장이 풀리면서 중력에 의해 아래로 축 처지는 현상이 벌어집니다. 이때 공기가 좁은 통로를 지나며 연조직을 진동시키게 되고 이것이 우리가 듣는 코골이 소리가 됩니다. 주무시는 중에 코를 골다가 10초 이상 숨을 쉬지 않는 상황이 반복된다면 수면무호흡증을 강하게 의심해 보아야 합니다. 만약 본인이 느끼기에 혹은 옆에서 지켜보는 가족이 보기에 코골이가 심하고 무호흡 증상이 동반된다면 반드시 수면 클리닉에 방문해 보시길 권합니다.